안녕하세요. 전주 일진 보일러 병란로입니다. 이전에 사용하시던 타 브랜드의 난로를 이전 설치하려고 하니 비용이 너무 많이 나와 직접 설치를 하려고 하셨던 고객님 댁입니다. 직접 설치를 위해 연도를 구매하려고 매장에 오셨다가 직접 설치보다 전문가 설치가 더욱 안전하게 사용할 수 있고 비용도 이전에 견적받은 금액보다 합리적이라고 생각하셔서 저희에게 이전 설치를 요청하셨어요. 타 브랜드 난로의 이전 설치 또는 연도 설치만 해주는 업체가 잘 없는데 호남 지역에 난로 설치 전문 기술자가 많지 않아서 저희 난로를 구매하시지 않으셨어도 연도 설치만 진행해드리고 있습니다. 셀프 설치를 위해 미리 코어 작업을 진행하셨어요. 미리 구멍이 뚫려 있으니 작업이 쉬울 거라 생각하시는데 오히려 연도 위치를 정확히 맞추지 않고 뚫려 있어서 맞춰가며 작업하다 보니 작업이 까다롭습니다. 내열 페인트가 칠해진 흑연도는 비싸지만 고급 난로에는 흑연도가 잘 어울려서 고급형 난로를 구매하시는 고객님들에게 인기가 좋은 제품입니다. 내부에 사용하는 연도만 흑연도로 하고 외부는 일반 스테인리스 연도로 설치하시면 적정한 금액으로도 멋진 흑연도 설치가 가능합니다. 외부 연도 설치도 꼼꼼하게 진행했습니다. 연도 이음색 부분은 내열 실리콘을 꼼꼼하게 발라 마무리해줍니다. 설치 후 마무리 정리까지 깔끔히 합니다. 저희 제품이 아니어도 기본적인 난로 구조를 알고 있기 때문에 사용 시 주의사항 및 이용 방법을 안내드렸어요. 이제야 난로를 제대로 사용할 수 있겠다며 고객님께서 아주 만족하셨습니다. 더 많은 난로 설치가 궁금하시다면 전주 일진 보일러 병난로를 검색해주세요.